హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్స్ యూట్యూబ్ ఛానల్. మీలో చాలామంది కూడా యాపిల్ ఇయర్పాడ్స్ని పర్చేజ్ చేయాలని అనుకుంటుంటారు. కాస్ట్ ఎక్కువగా ఉండడం వల్ల ఇవే డిజైన్ మరియు లుక్ క్వాలిటీ వేరే ఇతర కంపెనీలో ఏదైనా దొరికితే బాగుండని వాటి కోసం సెర్చ్ చేస్తుంటారు. అలాంటి వాళ్ళందరి కోసం కూడా ఈరోజు ఒక మంచి TWS ఇయర్పాడ్స్ని అయితే పర్చేజ్ చేస్తున్నాను. ఈ కంపెనీ పేరు ట్యూన్స్ అండి. దీని ద్వారా మీకు వస్తున్న ఎలిమెంట్స్ E10 TWS 5.0 ఇయర్పాడ్స్ అనమాట. అండ్ దీని యొక్క క్వాలిటీ ఎలా ఉంది, కాల్ క్వాలిటీ ఎలా ఉంది, డిజైన్ అండ్ ఎవ్రీథింగ్ నేను ఏదైతే ఎక్స్పీరియన్స్ చేశానో ఈ యొక్క విషయాలన్నీ కూడా ఈ వీడియోలో నేను మీతో షేర్ చేసుకుంటాను. సో ఫ్రెండ్స్, వీడియో కంప్లీట్గా చూసిన తర్వాత మీకు నచ్చినట్లయితే మర్చిపోవడం ఛానల్ని లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకోగలరు. ఇంకా నేరుగా టాపిక్లోకి వెళ్ళిపోదాం. ఓకే ఫ్రెండ్స్, ముందుగా ఈ యొక్క ప్రోడక్ట్కి సంబంధించిన లింక్ అనేది ఈ వీడియో కింద డిస్క్రిప్షన్లో ఇచ్చానమాట. అండ్ దానిపైన మీరు క్లిక్ చేసి యొక్క ప్రోడక్ట్ని చూడొచ్చు, నచ్చితే పర్చేజ్ చేయొచ్చు. అండ్ దీంతో పాటు ఎవరైనా పర్చేజ్ చేయాలనుకుంటే నేను మీకు కింద ఒక కూపన్ కోడ్ని కూడా ప్రొవైడ్ చేశాను. దాని ద్వారా మీరు పర్చేజ్ చేస్తే వీళ్ళ యొక్క అఫీషియల్ వెబ్సైట్ ద్వారా మీకు ఒక 500 రూపీస్ డిస్కౌంట్ అనేది వెళ్తుందన్నమాట. సో దీని కాస్ట్ అరౌండ్ మీకు 1699 రూపీస్ ఉంది. అంటే మీకు ఒక 500 లెస్ అయితే మీకు 1199 రూపీస్కే ఇది రావడం జరుగుతుంది. సో ఇది మీకు ఎప్పుడు ఉండదన్నమాట, కొన్ని రోజులు మనకు మాత్రమే పరిమితం. అంటే నియర్లీ ఒక 10 డేస్ వరకు అయితే ఈ యొక్క కూపన్ కోడ్ మీకు అవైలబిలిటీలో ఉండొచ్చు. అండ్ ఫ్రెండ్స్, అంతేకాకుండా ఈ యొక్క కలర్స్ అనేది మీకు టోటల్గా 4 వేరియంట్స్లో అయితే ఉంటాయి. ఒకటి గ్రే అండ్ స్కై బ్లూ అండ్ నేవీ బ్లూ అండ్ టోటల్గా ఆరెంజ్ కలర్. ఈ 4 కలర్స్ మీకు అవైలబిలిటీలో ఉంటాయి. ఓకే, ముందుగా ఇప్పుడు మనం దీని యొక్క బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుందాం. ఎస్ అండి, నో డౌట్, డెఫినెట్గా దీని యొక్క బిల్డ్ క్వాలిటీ మాత్రం చాలా బాగుంది. చూడడానికి చాలా క్యూట్గా ఉంది, సాలిడ్గా ఉంది. మంచి ప్రీమియం క్వాలిటీతో ఈ యొక్క ప్రోడక్ట్ని అయితే వీళ్ళు తయారు చేయడం జరిగింది. సో ఇందులో మీకు బ్లూటూత్ వర్షన్ V5.2 ఉంటుందన్నమాట. అంటే మీకు కనెక్టివిటీ అనేది చాలా పర్ఫెక్ట్ ఉంటుంది. అండ్ టచ్ కంట్రోల్స్ ఉంటాయి. అండ్ స్వెట్ అండ్ వాటర్ ప్రూఫ్ కూడా ఇందులో ఉంటుంది. దీంతో పాటు వాయిస్ అసిస్టెంట్స్ కూడా పిలుస్తున్నారు. అంటే గూగుల్ కావచ్చు, లేకుంటే సిరీని మీరు వాయిస్ అసిస్టెంట్ ద్వారా మీరు దీన్ని ఆపరేట్ చేయగలరనమాట. అండ్ ఇందులో మీకు Type-C ఫాస్ట్ ఛార్జింగ్ అయితే ఇచ్చారు. కేవలం 1 అవర్ మీరు ఛార్జ్ చేస్తే చాలు, మీరు నాన్ స్టాప్గా 10 అవర్స్ వరకు మ్యూజిక్ లేదా కాల్స్ అయితే మాట్లాడచ్చు. అండ్ టోటల్గా మీకు 300 mAh బ్యాటరీ అయితే ఇన్బిల్ట్గా బాక్స్లో అయితే దొరుకుతుంది. సో ఛార్జింగ్ పరంగా మాత్రం మీకు ఎలాంటి ప్రాబ్లం లేదు. డెఫినెట్గా మీరు మంచిగా ఎంజాయ్ చేస్తారు. సో నెక్స్ట్ ఇంకా మ్యూజిక్ విషయానికి వస్తే ఇందులో మీకు మిడ్స్ మరియు హైస్ చాలా బాగుంటాయి. ఎగ్జాంపుల్గా ఏదైనా ఒక మంచి క్లాసికల్ మ్యూజిక్ వినేటప్పుడు అండ్ మంచి ఒక మెలోడీ సాంగ్స్ మీరు వింటున్నప్పుడు, పర్టికులర్గా ఒక వాయిస్ని మీరు బాగా అబ్జర్వ్ చేయాలనుకున్నప్పుడు, మంచి మంచి ఇన్స్ట్రుమెంట్ సౌండ్స్ మీరు బాగా గ్యాదర్ చేయాలనుకున్నప్పుడు, నేచర్ సౌండ్స్ కావచ్చు, రెయినీ సౌండ్స్ కావచ్చు, ఇలాంటివన్నీ కూడా ఈ యొక్క ఎయిర్పాడ్స్ ద్వారా మీరు బాగా ఎంజాయ్ చేస్తారు. సో బేస్ లవర్స్ మాత్రం ఇందులో అంత బేస్ అనేది లభించదన్నమాట. సో రెండోది ఏంటంటే ఈ యొక్క మోడల్లోనే కాదు, వేరే ఇతర ఏ బ్రాండ్ ద్వారా వచ్చిన సేమ్ మోడల్ డిజైన్లో మీరు బేస్ని పెద్దగా అబ్జర్వ్ చేయలేరు. ఎందుకంటే ఈ యొక్క డిజైన్ అనేది మీకు కంప్లీట్గా ఇయర్ లోపలికి వెళ్ళే విధంగా వీళ్ళు తయారు చేయరనమాట. అంటే మీకు పెద్దగా హార్ష్గా మ్యూజిక్ అనేది వినిపించకుండా ఇయర్ అవుట్లోనే సింపుల్గా ఫిట్ అయ్యే విధంగా ఈ యొక్క డిజైన్ని తయారైతే చేయడం జరిగింది. సో కాబట్టి బేస్ హెవీగా కావాలనుకునే వాళ్ళకి మాత్రం ఇది కరెక్ట్ ఆప్షన్ కాదు. అదర్వైజ్ మిగతా అవన్నీ కూడా ఇందులో చాలా అంటే చాలా బాగుంటాయి. సో నెక్స్ట్ ఇంకా కనెక్టివిటీ మరియు కాల్ క్వాలిటీ గురించి మాట్లాడుకుంటే ఇందులో మీకు బ్లూటూత్ వర్షన్ V5.2 ఉంటుందన్నమాట. సో దీని ద్వారా కనెక్టివిటీ అనేది స్టేబుల్గా ఉంటుంది. అంటే నియర్లీ 10 మీటర్స్ నుంచి 15 మీటర్స్ రేంజ్ వరకు మీరు అండ్ ఫోన్ కాల్స్ అయితే మాట్లాడుకోవచ్చు, ఎక్కడ కూడా ఎలాంటి ఇంటరప్ట్ లేకుండా. నెక్స్ట్ ఇంకా కాల్ క్వాలిటీ చూసుకుంటే ఫ్రెండ్స్, నేను కంప్లీట్గా ఒక రోజంతా కూడా ఇక పాడ్స్ని యూజ్ చేసి కాల్స్ అయితే మాట్లాడడం జరిగింది. ఈవెన్ రద్దీ ఏరియాలో, లేకుంటే జర్నీలో, బైక్ మీద వెళ్ళేటప్పుడు, హెవీ విండ్ ఉన్న ప్లేస్లో, ఇలా అన్ని ప్రాంతాల నుంచి అయితే నేను మాట్లాడాను. అండ్ అవతల వాళ్ళని కూడా అడిగాను అనమాట. సో వాళ్ళు చెప్పేది ఒకటే, హెవీగా అయితే నాయిస్ రావట్లేదు, కాల్ క్వాలిటీ బాగా వస్తుంది, బాగా వాళ్ళకి వినిపిస్తుంది అని చెప్పారు. సో దీన్ని బట్టి చూసుకుంటే మనకి ఇందులో ఎలాంటి నాయిస్ ఇష్యూస్ అయితే లేవన్నమాట. మ్యాక్సిమం ఇది రెడ్యూస్ చేసేస్తుంది. సో ఫ్రెండ్స్, కాల్ క్వాలిటీ కూడా ఇందులో మీకు చాలా బాగుంటుంది. ఫ్రెండ్స్, ఈ యొక్క ఎలిమెంట్స్ E10 ఇయర్పాడ్స్ని మీ యొక్క డివైస్కి కనెక్ట్ చేయడం చాలా ఈజీ. సో ముందుగా మీరు వీటిని బయటికి తీయాలన్నమాట. సో లెఫ్ట్ అండ్ రైట్ మీరు గమనించవచ్చు, ఇక్కడ మీకు ఈ విధంగా ఇండికేట్ అయితే చూపిస్తుంటుంది. సో అంటిల్ కనెక్ట్ అయ్యేంత వరకు ఈ విధంగా మీకు ఇవి ఈ విధంగా రెడ్ అండ్ మరియు బ్లూలో ఈ విధంగా ఇండికేట్ అయితే అవుతూ ఉంటాయి. సో ఇప్పుడు మీరు మీ సంబంధించిన డివైస్ ఏదైతే ఉందో ఆ యొక్క డివైస్లో మీరు బ్లూటూత్ని ఆన్ చేసుకోండి. సో బ్లూటూత్ ఆన్ చేసిన తర్వాత లాంగ్ ప్రెస్ చేయండి. ఈ యొక్క డివైస్ మీకు సెర్చ్ చేయండి. చూడండి, ఈ విధంగా ట్యూన్స్ E10 అని చూపిస్తుంది. దీన్ని మీరు ట్యాప్ చేసి పేర్ చేయండి. పేర్ చేస్తేనే ఇది మీ యొక్క డివైస్కి అయితే కనెక్ట్ అయిపోతుంది ఈ విధంగా. ఎస్,
సో ఇక్కడ మీరు బ్యాటరీ పర్సెంట్ కూడా గమనించవచ్చు అన్నమాట, 100% అయితే ఉంది. సో ఇప్పుడు మనం గానా ఓపెన్ చేద్దాం. గానా ఓపెన్ చేసిన తర్వాత ఫ్రెండ్స్ మీరు కంప్లీట్గా వీటిని అండ్ పౌజ్ అండ్ ప్లేకి యూజ్ చేయొచ్చు, కాల్స్ని మీరు కనెక్ట్ చేయొచ్చు, డిస్కనెక్ట్ చేయొచ్చు, అండ్ అంతేకాకుండా ట్రాక్స్ని మీరు చేంజ్ చేయొచ్చు, వాల్యూమ్ని కూడా మీరు అడ్జస్ట్ చేయొచ్చు, అండ్ గూగుల్ వాయిస్ అసిస్టెంట్స్ని కూడా మీరు యూజ్ చేయొచ్చు అనమాట. మీకు టోటల్గా సెన్సార్ అనేది ఇక్కడ బ్యాక్ సైడ్ ఎగ్జాక్ట్లీ ఇక్కడ ఉంటుంది. సో ఈ విధంగా మీరు వీటిని యూజ్ చేయొచ్చు. అండ్ ముందుగా మనము పౌజ్ అండ్ ప్లే చూద్దాం. సో నేను మీకు చూపిస్తాను. ఇక్కడ మనం సింగిల్ ట్యాప్ చేస్తే ప్లే అవుతుంది, సింగిల్ ట్యాప్ చేస్తే పౌజ్ అవుతుంది. చూడండి, సో ప్లే అవ్వడం అయితే మొదలైంది. మళ్ళీ ట్యాప్ చేస్తాను, సో పౌజ్ అయింది. ప్లే, పౌజ్. సో డబల్ ట్యాప్ చేస్తే మనకు వాల్యూమ్ అనేది లెఫ్ట్ సైడ్ దానిపైన మనం డబల్ ట్యాప్ చేస్తే ఇంక్రీజ్ అవుతుంది. సో అదే మనం రైట్ సైడ్ పవర్ పైన మనము డబల్ ట్యాప్ చేస్తే డిక్రీజ్ అవుతుంది. ఇప్పుడు మనం చూద్దాం 1 2. సో చూడండి, ఇంక్రీజ్ అవుతుంది చూడండి. సో ఈ విధంగా ఇప్పుడు మనము రైట్ పవర్ పైన ట్యాప్ చేద్దాం, డబల్ ట్యాప్ చేద్దాం, డిక్రీజ్ అవుతూ ఉంటుంది చూడండి. సో ఈ విధంగా డిక్రీజ్ అవుతూ వస్తుంటుంది. ఓకే, ఇప్పుడు నెక్స్ట్ మనం ట్రాక్ ని చేంజ్ చేయడం కోసం త్రిబుల్ ట్యాప్ చేయాల్సి ఉంటుంది. 1 2 3 1 2 3. సో చూడండి, ట్రాక్ చేంజ్ అవుతుంది. 1 2 3 1 2 3 1 2 3. సో ఈ విధంగా మీరు ట్రాక్ ని చేంజ్ చేసుకోవచ్చు. మీరు బ్యాక్వర్డ్ వెళ్ళాలంటే మళ్ళీ లెఫ్ట్ పవర్ పైన మీరు ట్యాప్ చేయాల్సి ఉంటుంది. 1 2 3 1 2 3 1 2 3 1 2 3. సో ఈ విధంగా మీరు ట్రాక్స్ ని కూడా చేంజ్ చేయొచ్చు. సో అదే విధంగా ఫ్రెండ్స్ మీరు లాంగ్ ప్రెస్ చేశారనుకోండి, మీకు వాయిస్ అసిస్టెన్స్ అనేది ఆన్ అవుతుంది. సో చూడండి, ఈ విధంగా మీరు లాంగ్ ప్రెస్ చేస్తే మీకు వాయిస్ అసిస్టెన్స్ అనేది ఆన్ అవ్వడం జరుగుతుంది అన్నమాట. సో ఈ విధంగా మీరు వీటిని చాలా ఈజీగా అయితే ఆపరేట్ చేయొచ్చు మీ యొక్క డివైస్ కి కనెక్ట్ చేసి. సో ఫ్రెండ్స్, టోటల్ చూసుకుంటే ఇది ట్యూన్స్ E10 కి సంబంధించిన ప్రోడక్ట్ రివ్యూ. మీలో ఎవరైనా దీన్ని పర్చేస్ చేయాలనుకుంటే ఈ వీడియో కింద డిస్క్రిప్షన్లో వీళ్ళ అఫీషియల్ వెబ్సైట్ లింక్ ఇచ్చాను. దాంతోపాటు ఒక కూపన్ కోడ్ ఇచ్చాను. దాన్ని మీరు యూజ్ చేసి పర్చేస్ చేస్తే 500 రూపీస్ వరకు మీకు డిస్కౌంట్ అయితే రావడం జరుగుతుంది. సో ఈ వీడియో ఏదైనా నచ్చినట్లయితే ప్లీజ్ మర్చిపోవడం ఛానల్ని లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. మరో సరికొత్త వీడియోతో నేను త్వరలో మీ ముందుంటాను. చూస్తూనే ఉండండి టెక్స్ యూట్యూబ్ ఛానల్. దిస్ ఇస్ శివ సైనింగ్ ఆఫ్. బై బై.